이쪽보다 이쪽이 좀 안 간다 그러면 이쪽이 빠져나온 거거든요. 그래서 이렇게 잡아서 편안하게 열어주는 거예요. 이 종골만 잡아가지고. 그러니까 얘가 들어갈 공간과 근육의 이완을 시켜주는 거죠. 너무 강하게 하면 여기 아킬레스 텐돈이 더 긴장을 하면서 더 안 놔져요. 천천히 해서 어느 정도 열리게 되면 이제 살짝 더 힘을 좀 가해서 열어주는 거죠. 이렇게. 그리고 이제 어느 정도 이완이 됐을 때 이제 열었다 빼는 방법이 있어요. 이렇게. 약간 왼쪽으로 회전해서 최대점에서 빠지죠? 이런 방법. 또는 엎드렸을 때에 이제 이것도 일단 더 빼서 교정하는 방법인데 따라오지 않게 무릎을 잡고 이렇게 잡아서 이렇게까지는 이런 방법.